나는 그날도 몸이 좀 안 좋아 약을 챙겨 먹고 있었어요. 원래부터 기관지가 약해서 가끔 기침이 나올 때가 있죠. 손주들은 내가 기침할 때마다 신경을 썼는지 아니면 귀찮았는지 잘 모르겠어요. 그저 나는 가족들과 한 지붕 아래에 살고 있으니 가능한 폐를 끼치지 않으려고 조심했죠. 무심코 뱉은 기침 하나가 내 인생을 크게 뒤흔들 줄은 정말 상상도 못했어요. 그날 아침도 여느 때와 다를 것 없었어요. 일어나자마자 주방으로 가 밥을 차리고 손주가 먹기 좋아하는 반찬을 꺼내 두었죠. 집안일이란 게 티가 잘 안 나지만 안 하면 또 집이 금방 난장판이 돼버려요. 뭐, 내가 할 수 있는 범위에서 열심히 해왔죠. 그런데 마침 아침을 먹기 전 약을 삼키다가 기침이 크게 터졌어요. 그 순간 손주 녀석이 부엌까지 뛰어오더니 짜증을 가득 담은 얼굴로 할머니, 또 기침해요? 하고 묻더라고요. 딱 한 번의 기침이었어요. 숨 넘어갈 듯 심한 기침도 아니었고 마른 기침 같은 거였죠. 그런데 그때부터 손주의 태도가 예사롭지 않았어요. 뭔가를 늘 불만스러워했던 것처럼 그 기침 하나로 화가 확 치민 듯했죠. 나는 왜 그렇게까지 예민하게 반응하는지 몰라서 얼떨떨했어요. 하지만 너무 깊게 생각하지 않고, 그래, 미안하구나. 할미가 기관지가 안 좋아서 약 먹다가 잠깐 기침이 나왔어 하고 말했죠. 이 말을 하자 손주는 한숨을 푹 쉬곤 고개를 돌렸어요. 그때까지만 해도 그냥 잠깐 짜증 부리는 거겠지 싶었어요. 그런데 아침 식탁에 둘러앉았을 때 손주가 내내 뾰로통한 표정으로 밥알을 툭툭 입에 던지듯 먹고 있더라고요. 아들 내외도 그 모습을 보는지 마는지 바빴는지 대수롭지 않게 지나가더군요. 원래 요즘 젊은 부모들은 바쁘다 보니 아이들이 심통 부리고 있어도 그냥 모른 척 넘어갈 때가 많아요. 나도 달래주려다가 괜히 더 부하만 돋을까봐 가만히 있었죠. 그리고 우선 내 감정도 많이 상해 있었어요. 아무리 생각해도 손주가 기침 한 번을 그렇게 받아들이는 게 좀 심하지 않나 싶었거든요. 며칠이 지나도 손주의 눈빛은 차가웠어요. 할머니 기침 소리 나서 머리가 울려요. 할머니 또 기침했죠. 이런 말을 툭툭 내뱉으며 나를 투명인간 대하듯 멀리하더군요. 나도 모르게 어깨가 움츠러들었어요. 분명 내가 크게 잘못한 것도 없는데 그의 태도는 점점 거칠어졌죠. 아들 내외도 말리기는커녕 바쁘다는 핑계로 서로 눈 마주칠 새도 없다고 하니 제대로 된 대화를 하지 못했어요. 그 와중에 나는 내가 눈치 없이 이 집에 얹혀 살고 있는 건가 싶어서 자꾸만 주눅이 들었죠. 언젠가부터 저녁밥도 조용히 내 방에서 먹고 하루 종일 고개 숙이고 지냈어요. 기침이 나오려 하면 목구멍에 힘을 줘 억지로 참기도 했죠. 얼마나 숨이 막히던지 약효를 온전히 보지도 못하는 것 같았어요. 그래도 내가 할 수 있는 건 그냥 참는 거밖에 없다고 생각했죠. 가슴 한켠에서 서러운 감정이 피어오르긴 했지만 그래도 가족이니까 어찌됐든 함께 살아야 하고 상대가 예민하면 내가 더 조심하면 된다고 믿었어요. 그런데 어느 날 밤 손주가 방에 들어와 무슨 일 있냐고 묻길래 반가운 마음이 들었어요. 잠깐이나마 그 아이가 화해하려고 온 줄 알았죠. 나도 손주야 무슨 일이니? 할미가 뭘 도와줄까? 하고 따뜻하게 물었어요. 그런데 돌아오는 답이 참 매정했죠.
할머니, 근데 나 할머니랑 같이 살기 좀 힘들어요. 할머니 기침 소리 때문에 친구들도 잘 못 불러오겠고, 냄새도 좀 나고, 병원 가도 고칠 수 없어요? 아니면 할머니도 따로 집 구해서 가면 안 돼요? 하고요. 가슴이 덜컥 내려앉았어요. 나는 애써 웃으며 할미가 신경 쓰이게 해서 미안하구나 하고만 말했죠. 하지만 그날 밤 단둘이 남았을 때 손주의 눈길은 정말 차가웠어요. 순간 소름이 돋을 정도로 무서웠죠. 몇 살 안 된 어린애의 말에 마음이 푹푹 찔려 눈물만 났어요. 이 아이가 어떻게 이렇게 나에게 폭언을 할 수 있지? 그저 기침 한 번 했다고? 머릿속이 복잡하게 휘돌았어요. 그 뒤로 사흘째 되던 날 점점 내게 대놓고 나가라는 뉘앙스로 말하더니 결국 큰 소리를 내며 할머니 때문에 정신적 스트레스가 쌓인다고 울부짖는 지경에 이르렀어요. 사실 그런 말을 그대로 받아들이기엔 너무 가혹했어요. 그래도 가족이잖아요. 그런데 그때 마침 아들 내외가 그 장면을 목격하고 손주의 얼굴에 묻은 눈물을 닦아주며 날 째려보더군요. 어머니, 손주가 이렇게 힘들어하는데 어머니가 그냥 아파트 근처에서 따로 거주하시는 건 어떠세요? 라는 말을 꺼냈죠. 내게는 청천벽력 같은 제안이었지만 그들은 마치 당연한 듯이 말했어요. 애써 괜찮은 척 해보려 했죠. 하지만 나도 사람인지라 배신감과 슬픔이 가슴 깊숙이 밀려왔어요. 한숨을 크게 내쉬며 그래, 알겠구나. 내가 여기서 함께 지내는 게 불편하다면 내가 나가마 하고 담담히 말했지만 내 속은 이미 무너지고 있었어요. 그렇게 짐 몇 개만 싸서 갑자기 나와야 했죠. 며칠 정도 있으면 다시 데리러 오겠지. 애가 마음을 고쳐먹겠지 하는 신락 같은 희망이 있었어요. 하지만 그 희망은 그냥 미련이었어요. 그들은 나를 다시 돌아오게 할 생각이 전혀 없어 보였거든요. 손에 쥔 돈도 없고 다른 집을 구할 만큼 여유가 있지도 않았어요. 친척들에게 조심스레 전화해봐도 우리도 여유가 없다. 지금 집이 좁다 이런 식으로만 말하더군요. 다들 경제적으로 힘들다 보니 노인 한 명 덜컥 모실 수 없다는 분위기였어요. 사실 서러워서 눈물이 치밀었죠. 내가 그토록 아들 키우고 손주까지 돌봐주면서 인생 대부분을 가족에게 바쳤는데 이렇게밖에 안 되는 건가 싶었어요. 그렇게 임시로 구한 것이 재개발 예정 구역에 있는 허름한 방 한 칸이었어요. 곰팡이가 피어 있고 창문에서 바람이 새어 들어와 한겨울이면 얼어 죽기 딱 좋은 곳이었죠. 그래도 월세가 싼 편이니 적은 생활비로는 그 이상을 바라기도 어려웠어요. 허리 펼 공간도 없이 놓인 작은 묘에 몸을 뉘었을 때 옆방에서 시끄러운 고성 방가가 들려왔어요. 누군가 술을 마셨는지 시도 때도 없이 괴성을 지르더군요. 그 위태로운 분위기에 내 마음은 더 불안해졌죠. 그래도 생계를 위해 뭐라도 해야 했어요. 자꾸 우울감에 빠져 있을 수는 없잖아요. 나는 조금씩 집안일 도우미 일자리를 알아봤죠. 여러 곳을 전전하다가 운 좋게도 어느 부잣집에서 주말마다 청소와 빨래를 도와줄 사람을 구한다기에 면접을 봤어요. 그 집 사모님이 처음엔 날 위아래로 훑어보더니 나이 든 사람은 체력이 딸릴까봐 걱정이라는 표정을 짓더군요. 하지만 나는 애써 활짝 웃으며 저 요령은 자신 있어요. 그리고 예전에 손주 키우면서 집안일 쉼없이 해왔어요. 하고 어필했죠.
다행히 그 사모님이 나를 써보기로 했어요. 그 집은 큰 저택이었고 대문에서 현관까지 이어지는 진입로에 화단이 쫙 깔려 있었어요. 곳곳에 비싼 예술품이 있어 눈이 휘둥그레졌지만 나에게 중요한 건 그게 아니었어요. 몇 시간 동안 열심히 일해서 그날그날 정직하게 돈을 버는 것, 그리고 그 돈으로 방세와 약값을 해결하는 게 급선무였죠. 집안일이란 게 몸은 힘들어도 몰입하면 오히려 잡생각이 줄어드니 마음은 편했어요. 나는 내 내력과 상처를 굳이 드러내고 싶지 않아 웃는 얼굴을 했고 사모님도 만족하는 눈치였어요. 그러던 중 한낱 기침 하나 때문에 쫓겨났다는 굴욕감이 자꾸만 나를 괴롭혔어요. 때로는 스스로를 다독이려고 했죠. 그래, 나중에 손주도 생각이 바뀔 수 있고 아들 내외도 다시 날 찾을지도 몰라 하지만 내가 여기서 내내 눈물만 흘리고 있으면 뭐 하겠나? 더 나은 환경에서 살려면 나도 뭐라도 해야지 싶었어요. 그래서 청소일 빨래, 시장 심부름 같은 일을 두세 군데서 동시에 했어요. 아침부터 밤까지 정말 쉴 새 없었어요. 그러다 보니 어느 순간 내 몸이 많이 지쳐 있다는 걸 깨닫게 됐어요. 그 즈음 예전에 내가 다니던 동네 교회 지인이 나를 찾아왔어요. 할 일 없냐며 자신의 지인이 운영하는 작은 반찬 가게에선 어르신들의 손맛이 필요하다고요. 생각해보니 집안일 도우미로만 평생 버틸 순 없을 것 같았고 내게 딱히 재주라고 할 만한 건 요리뿐이었어요. 어려서부터 부엌에 서는 걸 좋아했고 손주에게 해주는 밥맛 하나로도 칭찬을 많이 듣곤 했죠. 그래서 고민 끝에 그 제안을 수락했어요. 반찬 가게에 출근한 첫날 주인 할머니가 내 손을 꼼꼼히 살피며 요리 잘해요? 하고 물었어요. 나는 겉보기엔 평범해 보이겠지만 저 자신 있어요. 손맛 하나는 예술이라고 소문 좀 났었어요 라고 씩씩하게 말했죠. 그리고 곧바로 시험 삼아 몇 가지 반찬을 만들어 봤어요. 김치볶음부터 멸치볶음, 장조림, 계란말이까지 주방 한 구석에서 재료를 꺼내고 정성껏 손질해서 순식간에 완성했죠. 그런데 주인 할머니의 얼굴이 점점 밝아지는 거예요. 어쩜 이렇게 간이 딱 맞지? 짜지도 않고 너무 심심하지도 않고 맛이 정갈하네 하면서 박수를 치더군요. 그렇게 나는 반찬 가게에서 정식으로 일을 시작하게 됐어요. 아침 일찍 장 보고 채소 다듬고 하루 종일 불 앞에서 기름이 튀고 열기가 솟는 환경에 노출되다 보니 사실 체력적으로는 만만치 않았죠. 그런데 놀라운 건 그 일에 대한 내 열정이 생각보다 커서 힘들다는 생각보다는 즐겁다는 느낌이 더 컸어요. 특히 아침에 부지런히 마련한 반찬들이 손님들 손에 들려나가고 그 손님들이 며칠 뒤에 또 와서 그 반찬 너무 맛있었어요. 또 사가려고요라며 웃는 얼굴로 말해줄 때마다 보람이 컸어요. 눈물이 날 정도로 뭔가 인정받고 있다는 기쁨에 가슴이 뭉클했죠. 그렇게 바쁘게 지내며 정신없이 하루하루를 보냈어요. 내 손으로 번 돈으로 방세도 꼬박꼬박 내고 살짝 남는 돈이 있으면 동네 슈퍼에서 과일 하나라도 사거 먹으며 작은 행복을 찾았죠. 허름하지만 내 방에 앉아 밤에 김치볶음을 살짝 데워서 따끈한 밥이랑 먹으면 그 순간만큼은 세상 근심 다 잊을 수 있었어요. 그러다 문득문득 떠오르는 건 나를 쫓아냈던 손주 얼굴이에요.
아직도 차가웠던 그 눈빛을 생각하면 화가 나기도 하고 슬퍼지기도 해요. 하지만 일단은 내 앞가림에 집중해야 하니 자꾸 정신을 무장해요. 시간이 좀 흘러 내가 반찬 가게에서 자리 잡고 열심히 일한다는 소문이 조금씩 퍼졌어요. 오전엔 도우미 일하시고 오후엔 반찬 가게에서 조리하시고 그 힘든 걸 어떻게 다 해내세요? 라며 사람들이 신기해했죠. 나도 참 대단하다 싶었어요. 할머니라고 해서 늘 기침만 하고 힘없게 누워있는 존재가 아니라 얼마든지 땀 흘려 일하면서 새로운 길을 개척해 나갈 수 있다는 걸 스스로도 깨닫게 됐죠. 그러던 어느 날 뜻밖의 소식이 들려왔어요. 내가 주말마다 집안일을 도와주던 그 부잣집 사모님이 내 음식 솜씨가 훌륭하다는 얘기를 전해 들은 모양이에요. 그래서 다가오는 중요한 행사에 출장 뷔페를 작은 규모로 준비하는데 혹시 갈비찜이나 잡채, 전 종류 같은 걸 해줄 수 있느냐고 물어왔죠. 나는 반찬 가게 주인 할머니께 양해를 구하고 저녁 늦게라도 레시피 연구를 시작했어요. 갈비 양념장 비율부터 재료 손질까지 하나하나 메모해뒀죠. 행사 당일 새벽부터 부잣집 주방으로 달려가 갈비찜을 푹 고고 잡채에 들어갈 채소들을 곱게 채 썰어 볶고 모둠전을 알록달록 부쳐냈어요. 한창 정신없이 요리를 하고 있는데 갑자기 사모님이 홀에서 시식 중인데 다들 맛있다고 난리예요. 라며 들어와서 환하게 웃더군요. 듣자니 행사 참석자 중에는 꽤 잘 나가는 사업가들도 있다는 거예요. 괜히 나도 들뜨고 뿌듯해졌어요. 역시 나도 아직 살아있구나. 손주가 뭐라 하든 내 인생은 내가 주도할 수 있어. 그런 작은 용기가 생겼죠. 그 행사는 대성공이었고 며칠 뒤 사모님이 나에게 봉투 하나를 건네면서 이건 그날 음식 준비해줘서 고마워서 드리는 거예요. 앞으로 우리 집 행사 있을 때마다 선생님께 부탁드리고 싶어요라고 하더군요. 봉투 안에는 꽤 큰 금액이 들어있어서 깜짝 놀랐어요. 사실 나는 집안일 도우미 월급에 덧붙여 반찬 가게 임금도 더해봤자 근근히 살아가는 정도였거든요. 그런데 갑자기 그렇게 큰 돈이 생기니 기쁨보다는 묘한 불안함이 먼저 들기도 했어요. 그래도 사양하기엔 날 인정해주고 수고에 대해 제대로 대우해주겠다는 의미 같아서 받기로 했어요. 그 돈으로 내가 처음 한 건 방을 옮기는 일이었어요. 재개발 예정지의 그 허름한 방은 곰팡이가 더 심해지고 벽이 갈라져서 더 머무르기 어려웠어요. 조금 더 깔끔한 월세방을 구해서 이사했죠. 창문도 넓고 해도 잘 들고 무엇보다 안전해 보이는 동네라 밤에도 마음이 편안했어요. 이사 첫날 박스를 풀며 허리 펼 틈 없이 움직이다 보니 기침이 터져 나왔지만 이젠 아무도 날 나무라지 않아요. 오히려 괜찮아요, 할머니. 물 좀 드실래요? 하고 옆집 아주머니가 먼저 챙겨줄 정도였죠. 사람 사는 게 이런 걸까 싶어 그날 밤 작은 전등 아래에서 나도 모르게 펑펑 울었어요. 그렇게 안정을 찾고 지내면서도 마음 한구석엔 억울함과 분노가 쌓여갔어요. 내가 기침 한 번 했다고 집에서 쫓아내다니. 그리고 결국 나를 정말 나가게 만든 손주와 아들 내외. 그들이 한 번도 날 찾아오지 않는 걸 보면 정말 영영 인연을 끊으려고 하는 건가 싶어요. 처음에는 그래도 어찌 될지 모른다며 스스로 희망을 걸었지만 이제는 의문조차 들지 않아요.
대신 언젠가 내가 제대로 성공해서 너희가 후회하게 만들 거야라는 생각이 서서히 뚜렷해졌죠. 반찬 가게에서의 내 일은 점점 늘어났고 매출도 함께 오르는 게 느껴졌어요. 주인 할머니가 손님들이 해주는 반찬 맛을 입에 달고 사네. 우리 가게가 이렇게 붐빈 적은 처음이야. 아이고, 내가 더 힘낼 맛이 난다. 하며 고마워했죠. 덕분에 나도 조금씩 목돈을 모을 수 있었어요. 이쯤 되니까 내 음식에 대한 자신감도 커지고 혹시 작게라도 내 반찬 가게를 열어볼까 하는 생각이 들더군요. 그리고 그때부터 본격적인 내 복수극이 시작된 거예요. 처음엔 무작정 가게를 열기보다는 일단 내 브랜드를 만드는 게 중요하다고 생각했어요. 부잣집 사모님이 몇 번 더 출장 음식을 의뢰해왔고 그때마다 높은 평가를 받았죠. 행사 손님 중에는 대기업 임원이나 외국계 회사 대표 같은 사람들도 있었어요. 그들은 이 음식 누가 한 겁니까? 정말 맛이 한국의 전통을 살리면서도 너무 짜지 않고 감칠맛이 살아있네요. 라며 칭찬했어요. 그러면 사모님이 내 얘기를 간단히 소개해주곤 했죠. 우리 집안일 도와주시던 분인데 음식 솜씨가 보통이 아니에요 하고요. 그렇게 입소문이 조금씩 퍼지다 보니 어느 날 큰 레스토랑을 운영하는 업주로부터 연락이 왔어요. 요즘 한식을 퓨전 스타일로 선보이려 하는데 나 같은 정통 손맛을 가진 분이 필요하다는 거예요. 만나서 자세히 얘기를 들어보니 레스토랑 한편에 작은 코너를 따로 내어서 전통 반찬과 한국식 가정식을 판매하는 부스를 열 계획이라는데 거기서 내가 주도적으로 일해줄 수 없겠냐고 제안했어요. 사실 몸은 힘들지만 이렇게 확장할 수 있는 기회가 흔한 건 아니잖아요. 그래서 반찬 가게 주인 할머니와 상의했는데 그분이 오히려 내가 그동안 많이 배웠으니 이제는 독립해서 더 큰 무대에 가보라며 보내주셨죠. 난 그 마음이 참 고마워서 눈물까지 났어요. 결국 나는 레스토랑에 입성해 전통 가정식 코너를 책임지는 역할을 맡게 됐어요. 재료 선택부터 조리, 메뉴 구성까지 내 손을 거쳐야 했죠. 손이 많이 가고 힘들었지만 그만큼 성취감도 대단했어요. 첫날부터 매출이 쑥쑥 오르더니 나중엔 지역 신문에까지 소개됐어요. 은퇴한 할머니의 손맛이 빚어낸 새로운 트렌드라는 식으로 기사 제목이 났는데 내 사진이 함께 실렸죠. 예전 같았으면 쑥스럽고 창피했을 텐데 이번에는 참 뿌듯했어요. 그래, 나에게도 이런 날이 오는구나 싶었죠. 그 기사를 계기로 방송국에서 작게 인터뷰 요청이 들어왔어요. 나는 방송에 나가는 게 좀 부담됐지만 레스토랑 사장님이 좋은 홍보 기회라고 설득했어요. 그래서 간단히 내 사연과 요리 과정을 보여주는 코너로 촬영을 하게 됐죠. 카메라 앞에 선 나는 긴장하며 사실 처음엔 기침 한 번으로 손주에게 미움을 사서 집을 나왔어요. 그러나 이것이 오히려 또 다른 인생의 시작이 됐네요. 누구나 희망은 있고 노력하는 자에게 기회가 찾아오는 법이라고 믿어요라고 말했죠. 혹시 이 방송을 내 손주가 볼 수도 있겠다 싶었지만 애써 담담하게 얘기했어요. 방송이 나간 뒤의 반응은 상상 이상이었어요. 연세 지긋한 할머니가 어떻게 저렇게 활력 넘치게 일하시나 하며 감탄을 보내는 사람들이 많았고 레스토랑엔 더 많은 손님이 몰려들었어요. 그저 감사하기만 했죠. 그러던 중
레스토랑 사장님이 본격적으로 한식 브랜드를 론칭하려 한다며 나에게 공동대표로 참여할 의향이 없냐고 물어왔어요. 본인은 자본과 경영을 담당할 테니 나는 메뉴 개발과 전체적인 컨셉을 맡아달라는 거예요. 솔직히 너무 큰 기회이기도 하고 내가 감당할 수 있을까 싶어 두렵기도 했어요. 하지만 내 안에는 이미 복수를 향한 불꽃이 있었어요. 그래, 이렇게 성공해서 나를 내쫓은 그 자식들, 손주 두고 봐라. 내가 얼마나 잘 나갈 수 있는지. 내가 승낙하자 모든 일이 일사천리로 진행됐어요. 사장님은 관련 서류와 자본을 마련했고 나는 레시피를 세분화하여 매뉴얼을 만들기 시작했죠. 할머니 요리는 느낌대로 하시죠? 하는 사람들도 있지만 사업을 하려면 정확한 계량과 체계가 필요해요. 그래서 나는 재료의 분량을 꼼꼼히 적고 각 과정마다 온도와 시간까지 기록했죠. 그렇게 새 브랜드 론칭 준비를 하며 기존 레스토랑은 리뉴얼 공사를 시작했고 오픈 행사를 크게 벌이기로 했어요. 오픈식 당일 신문과 방송에서 이미 화제가 된 터라 꽤 많은 사람들이 모였어요. 나는 긴장되기도 했지만 낡은 할머니가 아닌 새로운 기업가이자 셰프의 마음가짐으로 당당히 앞에 섰어요. 제가 젊은 시절부터 아이들 밥을 해오며 익힌 손맛을 이제는 더 많은 분들과 나누고 싶습니다. 이곳에서 한국적 가정식을 가장 정갈하고 품격 있게 선보일 거예요. 그리고 누구든 건강에 이상이 있거나 불편함이 있어도 우리 식당에선 마음 놓고 식사를 즐길 수 있습니다. 이 말을 하면서 마음이 찡했어요. 예전에 손주의 냉대와 멸시가 스쳐갔죠. 기침 한 번으로 쫓겨났던 내 과거를 이제 웃으며 말할 수 있겠구나. 행사가 성황리에 끝나고 가게 운영이 조금 안정을 찾을 즈음에 드디어 복수의 타이밍이 왔다고 생각했어요. 내가 따로 심부름센터나 그런 걸 동원해 정보를 캤던 건 아니고 그냥 오래전 내 동네 친구들 통해 아들 내외야 손주가 어떻게 지내는지 자연스럽게 알게 됐어요. 듣자 하니 손주는 고등학생이 됐는데 성적이 좋지 않아 대학 입시를 고민 중이라고 하더군요. 아들 내외는 여전히 바쁘게 일하고 그런데 얼마 전 회사에서 구조조정이 있었다더니 아들이 애매한 부서로 밀려나 상황이 좋지 않다더라고요. 나는 그렇구나 싶으면서도 솔직히 냉소가 먼저 나왔어요. 그래도 한편으론 피부치라고 걱정이 안 되는 건 아니었어요. 그런데 그들에 대한 분노가 아직 완전히 가시지 않았기에 직접 연락해 볼 생각은 없었죠. 그렇다고 해서 완전히 모른 척하는 것도 망설여졌어요. 그래서 나는 아주 치밀한 계획을 짰어요. 내가 만든 브랜드 식당에서 장학금 이벤트를 열기로 한 거예요. 매달 사연을 받거나 필요한 학생을 선별해서 일정 금액을 지원하는 프로그램을 운영하려 했어요. 이왕 사업도 크게 성장했고 사회적 기여도 하고 싶었거든요. 그리고 혹시라도 손주가 신청이라도 해온다면 제대로 된 맛을 보여줄 작정이었죠. 장학금 이벤트 홍보가 나가자 많은 학교에서 연락이 왔어요. 지역 교육청과도 연계해서 우리 식당과 브랜드 이름으로 장학사업을 펼치자는 제안도 들어왔죠. 나는 흔쾌히 수락했어요. 조건은 간단했어요. 가족의 사랑과 우정, 효도를 중시하는 에세이를 제출하고 그중 진솔하고 의미 있는 글을 쓴 학생에게 장학금을 주는 방식이었어요. 나를 배신한 아들 내외와
손주에게 절절히 보여주고 싶은 메시지이기도 했죠. 어른들을 함부로 대하고 마음에 상처 주는 게 얼마나 큰 죄인지 깨달아라 하는 마음이 들어 있었어요. 그러던 어느 날 담당자가 내게 서류 몇 개를 보여주는데 거기서 너무 익숙한 이름을 발견했어요. 내 손주의 이름이 적힌 에세이였죠. 순간 심장이 쿵쾅거려서 손이 떨릴 정도였어요. 호기심이 커서 얼른 읽어봤어요. 어릴 적 집에 함께 살던 할머니가 계셨어요. 폐를 끼친다고 마음에 없는 말을 했어요. 지금 생각하면 잘못이 너무 커요. 하지만 이미 돌이킬 수 없는 과거가 됐죠. 할머니께서 제게 가르쳐 주신 따뜻함을 이제야 깨닫지만 가부는 떠나버리셨고 연락도 되지 않아요. 이 장학금을 받는다면 우선 할머니 계신 곳을 찾아서 다시 무릎 꿇고 용서를 빌고 싶어요. 대충 이런 내용이었죠. 나는 글을 읽는 내내 눈물이 왈칵 쏟아졌어요. 진심인지 거짓인지는 모르지만 적어도 글에는 후회와 죄책감이 녹아 있었어요. 그리고 내가 항상 손주에게 해주던 따뜻함이라는 단어가 반복되더군요. 그걸 읽으니 그래도 저 애가 내 손주이긴 하구나 싶은 복잡한 마음이 일어났어요. 그렇지만 그냥 용서해주긴 싫었어요. 마음 한편에는 이것도 혹시 돈 때문에 지어낸 얘기가 아닐까 하는 의심이 도사리고 있었거든요. 내가 너무나 큰 상처를 받았기에 쉽게 마음을 열 수 없었죠. 그래서 단독 면접을 보는 자리를 만들었어요. 최종 선발자에게는 인터뷰와 식당 투어를 진행한다는 명목으로 손주를 부른 거예요. 그날 식당 VIP룸에 앉아 손주를 기다리는데 긴장이 되더라고요. 내가 어떤 표정을 지어야 하지? 차갑게 대해야 할까? 아니면 반가움을 드러내야 할까? 머릿속이 복잡했어요. 그렇게 고민하는 찰나 문이 열리고 손주가 들어왔어요. 한눈에 봐도 조금 야위고 키가 많이 컸고 표정엔 수심이 가득했어요. 저 안녕하세요? 하고 조용히 인사하길래 나는 일부러 등을 돌리고 있다가 천천히 돌아봤어요. 그리고 아무 말 없이 잠시 쳐다봤죠. 손주가 눈을 휘둥그레 뜨며 날 알아봤어요. 할머니 하고 얼어붙은 아이에게 나는 최대한 침착하게 말했어요. 그래, 오랜만이구나. 장학금 받으러 왔냐? 아이는 입을 떼지 못하고 눈에 눈물을 글썽이더군요. 그러다가 결국 울음보가 터졌어요. 할머니 죄송해요. 정말 죄송해요. 그때는 제가 너무 철이 없었고 뭐가 중요한지 몰랐어요. 정말 미안해요 하고 흐느끼는데 나도 모르게 가슴이 시큰해졌어요. 하지만 곧바로 달래주진 않았어요. 아직도 지난 상처가 아물지 않았고 이게 진심인지 마지막까지 지켜보고 싶었죠. 그렇게 한참 울던 손주가 조금 진정되자 내가 물었어요. 너 그때 할머니 기침 듣기 싫다고 했지? 그리고 냄새 난다고 했지? 그게 그렇게 불결하고 역겨웠니? 손주는 고개를 푹 숙이고 아니요. 사실 그땐 친구들에게 할머니랑 산다는 게 왠지 창피했어요. 그리고 할머니가 아프시니까 내가 스트레스 받는다고 착각했어요. 그런데 이제 보니까 모든 게 제 잘못이었어요. 이렇게 솔직히 말했죠. 나는 조금 흔들렸어요. 하지만 쉽게 마음을 풀진 않았어요. 그럼 내 부모는 너한테 같이 살기 힘들다고 말하라고 시킨 건 아니니? 하고 물었죠. 손주는 고개를 저으며 아니에요. 부모님도 몰랐어요.
제가 자꾸 불만을 표하니까 부모님이 어쩔 수 없이 어머니를 다른 집으로 모시자고 했던 거예요. 그런데 결국엔 내가 더 심하게 굴고 할머니를 내쫓는 식으로 돼버렸어요. 정말 후회해요 하며 또 울먹였죠. 그 모습을 보는데 내 마음속 분노와 서러움이 뒤엉켰어요. 넌 그게 얼마나 큰 죄인지 알아? 할머니는 내가 기침 하나에 무슨 대죄라도 지은 줄 알았어. 그렇게 쫓겨난 뒤 어디서 자고 뭘 먹어야 할지도 막막했어 하고 말했더니 손주는 고개를 못 들고 눈물만 떨어뜨렸어요. 그러다 내 손을 덥석 잡고 다시는 그런 짓 안 할게요. 제발 집으로 돌아와 주세요. 아니, 집이 싫으면 제가 여기로 찾아올게요. 할머니, 제발 한 번만 용서해 주세요 하고 애원했죠. 그 순간 참았던 눈물이 왈칵 쏟아졌어요. 돌아오라고? 이제 와서? 하고 물으면서도 마음 한구석엔 가족의 온기를 갈망하는 내 모습이 있는 걸 느꼈어요. 하지만 내가 쉽게 넘어가면 안 될 것 같았죠. 내 마음에 새겨진 상처가 너무 깊었으니까. 너 혼자만의 문제는 아니야. 내 부모도 나를 외면했어. 나는 지금 여기서 내 식당 운영도 해야 하고 내 삶이 있어. 그리고 너희가 원한다고 뚝딱 돌아갈 마음도 없어. 난 이제 안정된 삶을 찾았고 더 이상 상처받고 싶지 않아. 그러니까 장학금은 주겠지만 그 이상은 기대하지 마라 하고 못 박았어요. 손주는 울면서 네, 알겠습니다. 그래도 가끔 만나서 얼굴만이라도 보여주시면 안 될까요? 잘못했다고 사죄하고 싶어요. 할머니 덕분에 제가 어릴 때 얼마나 풍족하게 밥을 먹고 살았는지 이제서야 알았어요. 라며 간청했죠. 나는 말없이 고개를 끄덕였다가 일단 돌아가라. 내 부모에게도 내키면 전하라고 해. 내 위치는 이렇다. 내가 살아가는 세상은 이제 이쪽이다. 그리고 나중에 정말 간절히 용서받고 싶으면 직접 찾아오든지 하고 자리에서 일어섰어요. 손주가 작게 인사하고 나가려는데 나도 모르게 밥은 제대로 먹고 다니니? 하고 물었어요. 아이는 울먹이며 네 하고 대답했죠. 그렇게 손주와 재회한 뒤 내 마음은 계속 출렁였어요. 사실 복수심은 여전했지만 동시에 피부치에 대한 애틋함도 남아 있었죠. 어느 날 문득 생각이 바뀌었어요. 진짜 복수라는 건 내가 잘 나가서 그들이 후회와 자책 속에서 평생을 보내게 만드는 게 아닐까? 그리고 내가 정말 아무렇지도 않게 그들을 외면하는 것. 그게 가장 큰 복수야. 그런 생각이 들자 오히려 마음이 한결 가벼워졌어요. 그러고 나서 2주쯤 지났을 때 아들 내외가 내 식당으로 찾아왔어요. 아들은 겸손하게 허리 숙여 어머니, 정말 오래간만입니다. 그동안 저희가 너무 불효했습니다. 죄송해요 하는데 역시 이번에도 사죄의 말을 쏟아내더라고요. 며느리도 같이 울며 어머니 도와드리지도 못했는데 이렇게 성공하셔서 다행이지만 저희는 너무 부끄럽고 한 번만 기회를 주시면 안 될까요? 라고 했어요. 나는 딱히 다시 예전으로 돌아가고 싶은 마음은 없었어요. 하지만 또 한편으론 내가 죽을 때까지 그들을 등지고 살 수 있을까 하는 생각이 들었어요. 결국 그날 난 차가운 표정을 유지하며 내가 이 정도로 안정을 찾기까지 얼마나 힘들었는지 아냐. 다 지나간 일이라 치기엔 난 너무 큰 상처를 받았어. 그러니 지금 와서 아무 일 없던 듯 받아들이긴 어렵다 하고 말했죠.
그들은 내가 한동안 침묵하자 혹시나 희망이 있을까 싶었는지 다시 간청했어요. 일단 식사라도 같이 하시죠. 예정이라도 있고 저희가 잘못을 깨달았으니 기회를 좀 주시면. 그 순간 식당 홀에 사람들이 많아서 시끄러웠지만 나는 여전히 그들의 말이 또렷이 들렸어요. 가족이라는 단어가 떠오르자 갑자기 울컥했지만 표정은 숨기고 알았다. 오늘은 가게 끝나고 시간이 좀 되니까 잠깐 얘기나 더 해보자 하고 제안했죠. 아들 내외는 고개를 숙인 채 감사합니다 하고 나갔어요. 가게 마감 후 우리는 근처 조용한 찻집에 모였어요. 거기서 아들은 긴 한숨을 내쉬며 자신이 회사에서 좌천 위기에 처해 있다는 이야기, 손주가 대학 가려면 돈이 필요한데 집안 사정이 좋지 않다는 이야기, 그리고 내 허락을 맡아 다시 모시고 싶다는 이야기를 줄줄